ޢިބްރަތްތެރި ވާހަކަ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ އެޓޯލްގެ ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމް ހުށަހަޅާދިނުމަށްޓަކާ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އިއްޔެގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ފަށާފަވާނެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅާ ގުޅޭ މަޢުލޫމާތުތައް. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ އެކަލޭގެފާނުގެ ސީރަތުގެ ނުނިމި އޮތްބައި. މި މަޢުލޫމާތުތައް އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފަވާ އިތުރު ޞަޙާބީން މި ފޮތުން. މަޢުލޫމާތު ދަންނަވައިދޭނީ ޙަފްޞާ ޢަލީ. ނަހުރުވާނު ހަނގުރާމަ. ޚަވާރިޖުން ނަހުރުވާނަށް ޖަމާވެ، ޢާއްމު ދެކޮޅުވެރިކަން އިޢުލާން ކުރިއެ. މީހުން މެރުމާ މަގު ފޭރުން ޢާއްމު ކުރިއެ. އޭރު އިމާމް ޢަލީ ރަޟިޔަﷲ ޢަންހު ވަނީ ޝާމް ކަރަޔާ ހަނގުރާމައަށް ނިކުމެވަޑައިގެންފައެ. އެކަލޭގެފާނަށް ޚަވާރިޖުންގެ ޢަމަލުތައް ހުރި ގޮތުގެ ޚަބަރު ލިބިވަޑައިގަތުމުން، ދަތުރުފުޅުގެ މިސްރާބު ބަދަލު ކުރައްވާފައި ވަޑައިގެންނެވީ ނަހުރުވާނަށެ. ޢަބްދުﷲ ބުނު ޢައްބާސް ވެސް ބަޞަރާއަށް އެނބުރި ވަޑައިގެން، ގާތްގަނޑަކަށް 7000 ސިފައިންގެ ލަޝްކަރެއް ތައްޔާރު ކުރައްވައިގެން ވަޑައިގެން، ނުޚައިލާއިން އަމީރުލް މުއުމިނީންގެ ލަޝްކަރާ ގުޅިވަޑައިގެންނެވި. އަމީރުލް މުއުމިނީން ޢަލީ ރަޟިޔަﷲ ޢަންހު ނަހުރުވާނަށް ވަޑައިގެން، ޚަވާރިޖުން ޤަތުލުކޮށްފައިވާ ޢަބްދުﷲ ބުނު ޚައްބާބް ރަޟިޔަﷲ ޢަންހުއާ އެކަލޭގެފާނުގެ އެކުވެރިންނާ އަމީރުލް މުއުމިނީންގެ ޤާސިޠެއްގެ ޤާތިލުން އެކަލޭގެފާނާ ޙަވާލު ކުރުމަށް ޚަވާރިޖުންނަށް އެންގެވިއެ. އެ އަމުރުފުޅަށް ޚަވާރިޖުން ބޮލެއް ނުލެނބިއެ. އެބައިމީހުން ބުނީ ޤާތިލުންނަކީ ޚަވާރިޖުންގެ އެންމެން ކަމުގައި. އިމާމް ޢަލީ ރަޟިޔަﷲ ޢަންހު ޚަވާރިޖުންނަށް ސިޓީ ލިޔުއްވައިގެންނާ ބައެއްފަހަރު އެބައިމީހުންގެ ތެރެއަށް ސީދާ ވަޑައިގެން ނަޞޭޙަތް ދެއްވާ، އެބައިމީހުން އިޞްލާޙު ވޭތޯ މަސައްކަތްޕުޅު ކުރެއްވިއެ. އެ މަސައްކަތްޕުޅުގެ އެދެވޭ ނަތީޖާވެސް ފެންނަމުން ދިޔައެ. ބައެއް މީހުން ޚަވާރިޖުންނާ ވަކިވެ ކޫފާއަށް ދިޔައެ. އަނެއްބަޔަކު ޚަވާރިޖުންގެ ލަޝްކަރާ ވަކިވިއެ. އެންމެ ފަހުން ގޮސް ޚަވާރިޖުންގެ ލަޝްކަރުގައި 3000އެއްހާ މީހުންނަށް ވިއެ. އެބައިމީހުން އެއްގޮތަކަށްވެސް ޢަލީގެފާނުގެ ނަޞޭޙަތްޕުޅު ޤަބޫލު ނުކުރުމުން ސިފައިންނަށް ތައްޔާރުވާން އެންގެވިއެ. ނަމަވެސް އިސްވެ ހަނގުރާމަ ފެށުން ވަރުގަދަޔަކަށް މަނާ ކުރެއްވިއެ. ޚަވާރިޖުންނަށް އެތަން ފެނުމުން އެބައިމީހުން ވެސް ތައްޔާރުވެގެން އެއްދުވަހެއްގެ މެންދުރެއްހާއިރު ޢަލީގެފާނުގެ ލަޝްކަރަށް ވަރަށް ވަރުގަދަ ޙަމަލާއެއް ދިނެ. ޢަލީގެފާނުގެ ލަޝްކަރު ޚަވާރިޖުންނާ ޙަމަލާ ދިނުމުން ޚަވާރިޖުންގެ އެއްބަޔަކު ޒަޚަމްވެ، ދެން ތިބި މީހުން ޤަތުލުވެއްޖެ. އެވަގުތު މީސްތަކުންނަށް ޢަލީ ރަޟިޔަﷲ ޢަންހު ފެނުނީ ފިކުރުފުޅު ބޮޑުވެފައި ހުންނަވަނިކޮށެ. އެކަލޭގެފާނުގެ އަރިހުގައި ތިބި މީހުން ގާތު ވިދާޅުވިއެ. އުރަމަތީގެ ވެރިޔާ ހޯދާށެ. އޭނާއަކީ އުފެދުމުގައި އުނިއަތެއްގެ ވެރިއެކެ. އޭނާގެ މުލައްދަނޑީގައި އަންހެނެއްގެ މޭމަތި ފަދައިން އުފުލިފައިވާ ތަނެއް ހުންނާނެ. އެތާނގައި ކަޅު އިސްތަށިތަކެއް ހުންނާނެ. ލަޝްކަރުގެ މީހުން ޤަތުލުވެފައި ތިބި މީހުންގެ ތެރެ ހޯދާފައި އައިސް ދަންނަވައެ. ވަރަށް ބޮޑަށް ހޯދިއްޖެ. އެކަމަކު އޭނާއެއް ނުފެނުނެ. އެހެން ދެންނެވުމުން ޢަލީގެފާނުގެ ފިކުރުފުޅު ވަކިން ބޮޑުވަމުން ދިޔައެ. ވިދާޅުވިއެ، މާތް ﷲ ގަންދެމެ. އަހުރެން މިހަދަނީ ދޮގެއް ނޫނޭ. އަދި އަހުރެން ގާތު ބުނެވިފައި ވަނީވެސް ދޮގެއް ނޫނޭ. ރަނގަޅަށް ހޯދާ ބަލާށޭ. އަމީރުލް މުއުމިނީން އެހެން ވިދާޅުވިތަނާ މީހަކު އައިސް އޭނާ ފެނުނު ވާހަކަ ދަންނަވައެ. އެހިނދު ޢަލީގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގައި ތިއްބެވި ބޭކަލުން ސަޖިދައަށް ތިރިވެވަޑައިގެންނެވިއެ. ޢަލީގެފާނު ސަޖިދައިން ތެދުވެވަޑައިގެން ވިދާޅުވިއެ. މާތް ﷲ ގަންދެމެ. އަހުރެންނަކީ ދޮގު ހަދާ މީހެއް ނޫނޭ. އަދި އަހުރެންނަށް ދެވުނީ ދޮގު ޚަބަރެއްވެސް ނޫނޭ. ތިޔަބައިމީހުން ތިޔަ ޤަތުލުކުރީ އެންމެ ނުބައި އިންސާނާއޭ. މުޙައްދިސުންނާ މުއައްރިޚުން ބަޔާންކުރައްވާ ގޮތުގައި، އިސްވެ ދެންނެވި އުނިޔަތާއި އުރަމަތީގެ ވެރިޔާޔަކީ މި އުއްމަތުގެ މާތް ނަބިއްޔާޔާ މުޚާޠަބުކޮށް، އޭ މުޙައްމަދޭ، އިންސާފުން ބައްސަވާށޭ، ކަލޭގެފާނު ތިޔަ ބައްސަވާ ބެއްސެވުމަކީ އިންސާފުވެރި ބެއްސެވުމެއް ނޫނޭ، މިހެން ދެންނެވި މީހާއޭ. ޙުނައިނު ހަނގުރާމައިގެ ޣަނީމާ ބެއްސެވިއިރު، އިސްލާމް ދީނަށް މީސްތަކުންގެ ހިތްތައް ލެނބެވުމަށްޓަކާ އާ މުސްލިމުންކުރެ ހަނގުރާމައިގާ ބައިވެރިވި މީހުންނަށާ، އިސްލާމް ނުވެ ތިބެ އެ ހަނގުރާމައިގާ ބައިވެރިވި ބައެއް މީހުންނަށް އިތުރު ސާހިބާ އެކަލޭގެފާނުގެ ބައިފުޅުން ބައިދެއްވިއޭ. އެތަން ފެނިފާ މުނާފިޤުންގެ މީހަކު އިސްވެ ދެންނެވި ޢިބާރާތުން އިތުރު ސާހިބާޔާ މުޚާޠަބު ކުރިއޭ. އޭނާ ފުރަތަމަ ފަހަރު އެހެން ދެންނެވުމުން ވެސް، ދެވަނަ ފަހަރު ދެންނެވުމުން ވެސް އިތުރު ސާހިބާ އަޅުއްވައެއް ނުލައްވައޭ. ނަމަވެސް ތިންވަނަ ފަހަރަށް އެހެން ދެންނެވުމުން އިތުރު ސާހިބާގެ ނޫރާނީ މޫނުފުޅު ކޯފާގެ ސަބަބުން ރަތްވެގެން ދިޔުމާއެކު ޙަދީޘް ކުރެއްވިއޭ. އަހުރެން އިންސާފުވެރި ބެހުމެއް ނުބަހައިފިނަމަ، ދެން އެފަދަ ބެހުމެއް ބަހާނީ ކާކު ހެއްޔޭ؟ އެ ވަޤުތު ޞަޙާބީންގެ ބައެއް ބޭކަލުން އޭނާ ޤަތުލު ކުރައްވަން ގަސްތު ކުރެއްވިއޭ. ނަމަވެސް އިތުރު ސާހިބާ އެކަން މަނާ ކުރެއްވިއޭ. ތާރީޚު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގާ އިތުރު ސާހިބާ ވިދާޅުވެފާވެއޭ. އެކަލޭގެ އަސްލުން ޤައުމެއްގެ މީހުން އުފެދޭނެ. ދުނި ދުނިދަނޑިޔާ ދުރަށްދާ ފަދައިން ދީން އެބައިމީހުންނާ ދުރުވެގެން ދާނެ. އެބައިމީހުން ޤުރުއާން ކިޔަވާނެ، ނަމަވެސް ޤުރުއާން އެބައިމީހުންގެ އަރުން ތިރިއަކަށް ނުފޯރާނެ. އެ ޤުރުއާންގެ އަސަރެއް އެބައިމީހުންގެ ހިތްތަކަކަށް ނުފޯރާނެ. އީރާންގެ ގަވަރނަރުކަން. ނަހުރުވާން ހަނގުރާމައިގެ ސަބަބުން ޚަވާރިޖުންގެ ބާރު ވަގުތީ ގޮތުން ވަނީ ކެނޑިފައި. ނަމަވެސް އެބައިމީހުންގެ ކުދިކުދި ބައިބައިގަނޑު ފާރިސްކަރަޔާ، ކަރްމާނާއި އަދި މިނޫންވެސް އީރާންގެ އެކި އަތޮޅުތަކަށް ފެތުރި ދެކޮޅުވެރިކަމާ ހަމަނުޖެހުން އުފައްދާން ފެށިއޭ. ޒިންމީންނަށް ހިތްވަރުދީ ބަޣާވާތް ކުރުވަމުން ގެންދިޔައޭ. ނަތީޖާއެއްގެ ގޮތުން އީރާންގެ ގިނަ ޕްރޮވިންސްތަކުގާ ތިއްބެވި މުސްލިމް ގަވަރުނަރުން އެ ތަންތަނުން ބޭރުކޮށްލެވުނެ. އަމީރުލް މުއުމިނީން ޢަލީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ގަވަރުނަރުން އެއްކުރައްވާ މި މައްސަލަޔާމެދު މަޝްވަރާ ކުރެއްވިއޭ. އެ ބައްދަލުވެވަޑައިގަތުމުގާ އިބުނު ޢައްބާސް ވިދާޅުވިއޭ. އީރާންގެ މައްސަލަ ހަމަޖެއްސުމާ އަޅުގަނޑު ޙަވާލުވެދާނަމޭ. ބަޣާވާތް ކޮށްގެން އުޅުނު އީރާންގެ ޕްރޮވިންސްތައް ހުރީ ބަޞަރާޔާ ގުޅިފައި. އިބުނު ޢައްބާސް ނުހަނު ހަރުދަނާ ކަމާއެކު ބަޞަރާގެ ގަވަރނަރުގެ މަޤާމް ފުރުއްވާތާ ދުވަސްތަކެއް ވަނީ ފާއިތުވެފައި. އެހެންކަމުން، އިމާމް ޢަލީ ރަޟިޔަﷲ ޢަންހު އިބުނު ޢައްބާސްގެ ހުށަހެޅުއްވުން ޤަބޫލުކުރައްވާ އީރާންގެ ގަވަރނަރ ޖެނެރަލަކަށް އިބުނު ޢައްބާސް ހަމަޖެއްސެވި. އިބުނު ޢައްބާސް ބަޞަރާއަށް ވަޑައިން ޒިޔާދު ބިން ސުމައްޔާއަށް ވަރުގަދަ ލަޝްކަރެއް ދެއްވާފާ އީރާންގެ ބަޣާވާތް ހަމަޖެއްސުމަށް ފޮނުއްވި. ޒިޔާދު ވަރަށް އަވަހަށް އީރާންގެ ބަޣާވާތް ހަމަޖައްސަވާ އަމްނު އަމާންކަން ޤާއިމް ކުރި. މައްކާގަ މަޑުކުރެއްވުން. ބައެއް ރިވާޔަތްތަކުގަ ވާ ގޮތުން ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހު އަމީރުލް މުއުމިނީން ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުގަ ބަޞަރާގެ ގަވަރނަރުކަމުން އިސްތިޢުފާ ދެއްވާ މައްކާގަ ހަމަހިމޭން ދިރިއުޅުއްވުމެއް އުޅުއްވާން ފައްޓަވައިފި. ނަމަވެސް ބައެއް މުއައްރިޚުން ވިދާޅުވާ ގޮތުގަ އަމީރުލް މުއުމިނީން ޢަލީ ރަޟިޔަﷲ ޢަންހު ޝަހީދު ކުރެވެންދެން ވެސް އިބުނު ޢައްބާސް ބަޞަރާގެ ގަވަރނަރުކަމުގަ ދެމި ހުންނެވި. އިބުނު ޢައްބާސްގެ ޢިލްމުވެރިކަމާ، ތަޤްވާވެރިކަމާ، އިމާމް ޢަލީ ރަޟިޔަﷲ ޢަންހާ އިބުނު ޢައްބާސާ ދެމެދު އޮތް ތިމާގެފުޅުކަމުގެ ގުޅުމާ އެންމެ ބޮޑަށް ގުޅެނީ މި ރިވާޔަތެއް. އަދި ވަރަށް ގިނަ މުއައްރިޚުން ޞައްޙަކަމުގަ ބައްލަވަނީ ވެސް މި ރިވާޔަތެއް. އިމާމް ޢަލީ ރަޟިޔަﷲ ޢަންހު ޝަހީދުވެވަޑައިގަތުމަށްފަހު، އިމާމް ޙަސަން ރަޟިޔަﷲ ޢަންހުއާ އަމީރު މުޢާވިޔާޔާ ދެމެދު ޞުލްޙައިގެ ވާހަކަ ދެކެވެން ފެށުމުން، އިބުނު ޢައްބާސް އަމީރު މުޢާވިޔާގެ އަރިހުން ދުރާލާ އަމާންކަން ހޯއްދަވައިގެން، މައްކާއަށް ވަޑައިގެން ހަނު ހިމޭން ދިރިއުޅުއްވުމެއް ފައްޓަވައިފި. އިމާމް ޙުސައިންގެ ކޫފާ ދަތުރުފުޅު. ހިޖުރައިން 60 ވަނަ އަހަރު، އަމީރު މުޢާވިޔާއަށްފަހު ޔަޒީދު ރަސްކަމުގެ ތަޚްތަށް އިސްވެވަޑައިގަތުމުން، އަމީރުލް މުއުމިނީން ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ ޕާޓީގެ މީހުން، ޝީޢީން، އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ސިޓީ ފޮނުއްވައިގެންނާ، މީހުން ފޮނުވައިގެން ވެރިކަމަށް އައި އިންޤިލާބުގެ ބޭނުންފުޅު ހިއްޕަވަން ތައްޔާރު ކުރުވި. ކޫފާގެ އަހުލުވެރީންގެ ދަޢުވަތުގެ ސަބަބުންނާ އުމަވީން މެދުވެރިކުރި ޙާލަތު ނިޔާކުރާ ގޮތުން، އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހު ކޫފާއަށް ވަޑައިންނަވާން ޤަޞްދު ކުރެއްވި. ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހަށް ކޫފާގެ އަހުލުވެރީންގެ ޣަދަރުވެރިކަމުގެ ޒަމާންވީ ތަޖުރިބާތަކެއް ލިބިވަޑައިގެންފާ ވުމާއެކު، އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ވަޑައިގެން، ކޫފާގެ ދަތުރުފުޅު ހުއްޓުވާލައްވާތޯ ވަރަށް ބޮޑަށް މަސައްކަތްޕުޅު ކުރެއްވިއޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގަ ވިދާޅުވިއޭ، ކަލޭގެފާނު ޢިރާޤަށް ވަޑައިންނަވާ ވާހަކަ އިވިގެން މީސްތަކުން ވަނީ ވަރަށް ކަންބޮޑުވެފައި. އަޅުގަނޑަށް ޙަޤީޤަތް އޮޅުންފިލުވައި ދެއްވުން އެދެމެ. އިމާމް ޙުސައިން ޖަވާބު ދެއްވިއޭ، އަޅުގަނޑު ކޫފާއަށް ދާން ޢަޒުމް ކަނޑައަޅައިފީމެ. މިއަދަކު މާދަމާޔަކު ފުރާނަމެ. އިބްނު ޢައްބާސަށް ބޭއިޚްތިޔާރުގަ ގޮވާލެއްވުނެ. މާތް ﷲ ކަލޭގެފާނު ރައްކާތެރި ކުރައްވާށި. ކަލޭގެފާނު އެ ބައެއްގެ ތެރެއަށް ތިޔަ ވަޑައިންނަވާ މީހުން އެބައިމީހުންގެ އުމަވީ ގަވަރނަރުގެ ބާރު ކަނޑުވައިފިތޯއޭ؟ ދުޝްމިނުން ރަށުން ބޭރުކޮށްފިތޯއޭ؟ ރަށުގެ މައްޗަށް ބާރު ހިންގައިފިތޯއޭ؟ އެހެން ކަމުގަ ވާނަމަ، ޝައުޤުވެރިކަމާއެކު ވަޑައިންނަވާށޭ. ނުވަތަ އެބައިމީހުންގެ ގަވަރނަރު ކުރިއެކޭވެސް އެއްފަދައިން އެބައިމީހުންގެ ކަރުގަ ހިފައިގެން އެބަހުރިތޯއޭ؟ އޭނާގެ އަޢުވާނުން އެބައިމީހުންގެ ޙަރަކާތްތައް ބަރާބަރަށް ހިންގަމުން ގެންދަނީތޯއޭ؟ އެހެން ކަމުގަ ވާނަމަ، ކަލޭގެފާނު ވަޑައިގަތުމަށް އެރުވިފައިވާ ދަޢުވަތަކީ ހަނގުރާމައިގެ ކުރިމައްޗަށް ބަލާ ފޮނުވުނު ފޮނުވުމެކޭ. އެބައިމީހުން ކަލޭގެފާނަށް ކެއްސެއް ނުދޭނެ ބާވައޭ؟ ދުޝްމިނުންގެ ބާރުގަދަކަން ފެނުމުން ކަލޭގެފާނާ ހަނގުރާމަ ކުރާން ތައްޔާރެއް ނުވާނެ ބާވައޭ ހިތަށް އަރާތީ އަޅުގަނޑު ބިރުގަނޭ. ނަމަވެސް މި ވާހަކަތަކުން އިމާމަށް ކުޑަވެސް އަސަރެއް ނުކުރިއޭ. އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހު ފުރާވަޑައިގަތުމުގެ ވަގުތު ކައިރިވާން ފެށުމުން، އަނެއްކާވެސް އިބްނު ޢައްބާސަށް ކެތް ނުކުރެއްވިގެން ދުވެވަޑައިގެންފައި ވަޑައިންފިއޭ. އެކަލޭގެފާނު ނުހަނު އާދޭހާއެކު ވިދާޅުވިއޭ، އޭ ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުންނޭވެ! އަޅުގަނޑު ހިމޭނުން ހުރެވޭތޯ ބަލައިފީމޭ. ނަމަވެސް ހިމޭނަކުން ނުހުރެވުނޭ. ދަތުރުފުޅު މަތީގަ ކަލޭގެފާނު ހަލާކުވެ ބަރުބާދުވެ ވަޑައިންފާނެ ކަމަށް އަޅުގަނޑަށް އެބަ ފެނޭ. ޢިރާޤު ކަރައިގެ މީހުންނަކީ ކެހިވެރި ބައެކޭ. އެބައިމީހުންގެ ބަހަށް އިތުބާރު ނުކުރައްވާށޭ. އެބައިމީހުންގެ ކައިރިއަށްވެސް ވަޑައި ނުގަންނަވާށޭ. މިތާނގަ ހުންނަވާށޭ. ޙިޖާޒް ކަރަޔަކު ކަލޭގެފާނަށްވުރެ އަރާ ހުންނެވި އެއްވެސް ބޭފުޅަކު ނެތޭ. ޢިރާޤު ކަރައިގެ މީހުން ކަލޭގެފާނު ބަލާ ފޮނުވާނަމަ، އެބައިމީހުން ގާތު ވިދާޅުވާށޭ، އެންމެ ފުރަތަމަ ދެކޮޅުވެރީން ތިޔަބައިމީހުންގެ ކަރައިން ބޭރުކުރާށޭ. ދެން އަހުރެން ބަލާ ފޮނުވާށޭ. ކަލޭގެފާނު ޙިޖާޒް ކަރައިގަ ހުންނަވާން ބޭނުންފުޅު ނޫންނަމަ، ޔަމަން ކަރަޔަށް ވަޑައިންނަވާށޭ. އެތާނގަ ކިއްލާތަކާ ދަތުރުފަތުރު ކުރާން އުނދަގޫ ފަރުބަދަތައް އެބަ ހުއްޓޭ. އެއީ ތަނަވަސް ބިމެކޭ. އެތާނގަ އާބާދީއަކީ ޢާއްމު ގޮތެއްގަ ކަލޭގެފާނުގެ ބައްޕާފުޅަށް ހެޔޮ އެދޭ ބައެކޭ. އެތާނގަ ކަލޭގެފާނަށް ދުޝްމިނުންގެ އަތް ނުފޯރާ ގޮތަށް ހުންނެވިދާނެ. އެއަށްފަހު ސިޓީފުޅުގެ ޒަރީޢާއިންނާ ޤާޞިދުން ފޮނުއްވައިގެން ކަލޭގެފާނުގެ ދަޢުވަތު ފަތުރުއްވާށޭ. ކަލޭގެފާނަށް ކާމިޔާބު ލިބިވަޑައިގަންނަވާނެކަން ޔަޤީނޭ. ނަމަވެސް އިމާމް ޙުސައިން ޖަވާބު ދެއްވިއޭ، ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުންނޭވެ! ކަލޭގެފާނު އަޅުގަނޑަށް ހެޔޮ އެދިވަޑައިންނަވާކަން އަޅުގަނޑު ޤަބޫލު ކުރަމޭ. ނަމަވެސް މިހާރު އަޅުގަނޑު ވަނީ ވަކި ގޮތަކަށް ޢަޒުމް ކަނޑައަޅާ ނިންމާފައި. އިބްނު ޢައްބާސް ވިދާޅުވިއޭ، ކަލޭގެފާނު އަޅުގަނޑުގެ ދެންނެވުން ޤަބޫލު ނުކުރައްވާނަމަ، އަންހެން ބޭފުޅުންނާ ތުއްޕުޅު ބޭފުޅުން ނުގެންދަވާށޭ. ކަލޭގެފާނުވެސް އެ ބޭފުޅުންގެ ކުރިފުޅު މަތީގަ ޝަހީދު ކުރެވިދާނެތީ އަޅުގަނޑު ބިރުގަނޭ. ޢުސްމާނު ބުނު ޢައްފާން އެކަލޭގެފާނުގެ ގޭގެ އަހުލުވެރީންގެ ކުރިފުޅު މަތީގަ ޝަހީދު ކުރެވުނު ފަދައިންނޭ. އިރުކޮޅަކު ހިމޭނުން އިންނެވުމަށްފަހު އިބްނު ޢައްބާސް ޖޯޝާއެކު ވިދާޅުވިއޭ، ކަލޭގެފާނުގެ އިސްތަށިފުޅުގެ އިސްތަށިކޮޅުތަކުގަ ހިފައިގަނެ މީހުން އެއްކޮށްލުމުން ކަލޭގެފާނު ތިޔަ ދަތުރުފުޅު ހުއްޓަވާލައްވާނެނަމަ، މާތް ﷲ ގަންދެމެ، ހަމަ މިހާރު ކަލޭގެފާނުގެ ނިއްކުރިފުޅު މަތިން އިސްތަށިކޮޅުތަކުގަ ހިފައިފީމުހޭ. ނަމަވެސް ތަޤްދީރުގެ މައްޗަށް ބާރު ހިންގޭނީ ކާކުގެ ތަދްބީރަކުންތޯއޭ؟ އިބްނު ޢައްބާސް އެހާ ބޮޑަށް ބާރު އެޅުއްވުމުން ވެސް އިމާމް ޙުސައިން ޤަބޫލުފުޅެއް ނުކުރެއްވިއޭ. އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ މުޅި ޢާއިލާ ގޮވައިގެން ކޫފާގެ ދަތުރުފުޅު ކުރިޔަށް ގެންދެވިއޭ. އެ ދަތުރުފުޅުގަ ކަރްބަލާގެ މައިދާނުގަ ތަމްސީލުވި ލޭގެ ޙާދިސާއަކީ އެ ޚަބަރު އެހި ކޮންމެ މީހެއްގެ ވެސް ހިތާ މޭ ވިރޭ ފަދަ ޙާދިސާއެކޭ. އެހެންކަމުން އިބްނު ޢައްބާސަށް އެކަލޭގެފާނުގެ ޢާއިލާއަށް ކުރިމަތިވި ހިތާމަވެރި ޙާދިސާއިން ކުރާނެ އަސަރު ހާމަކުރުމަށް ގަލަމާއި ދޫ ވަނީ ނުކުޅެދިފައި. އޭރު އެކަލޭގެފާނު މައްކާގަ ހަނު ހިމޭންކަމުގެ ދިރިއުޅުއްވުމެއް އުޅުއްވާތާ ވަނީ 20އަކަށް އަހަރު ވެފައި. އެ ޙާދިސާއަށްފަހު އެކަލޭގެފާނުގެ ކުރިފުޅު މަތީގަ ދުނިޔޭގެ ހުރިހާ އަލިކަމަކާ ކުލަތަކެއް ވަނީ ނެތިގެން ގޮސްފައޭ. އާދެ، އޭގެ ފަހުން މާ ގިނަ ދުވަހެއް ނުވަނީސް، އެކަލޭގެފާނުގެ ލޯފުޅުގެ ފެނުން ވަނީ އެކަލޭގެފާނަށް އަލްވަދާޢު ދަންނަވާފައޭ. ބައެއް ލިޔުންތެރިން ލިޔުއްވާ ގޮތުގައި، އޭގެ ސަބަބަކީ އިސްވެ ދެންނެވި ހިތާމަވެރި ހާދިސާގެ އަސަރު ކަމުގައި ވުމަކީ ދުރުކަމެއް ނޫނޭ. އިބްނު ޒުބައިރުގެ ބައިޢަތު. އިމާމް ޙުސައިން ރަޟިޔަﷲ ޢަންހު ޝަހީދު ކުރެވުމަށްފަހު، ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހު މައްކާގައި ޚަލީފާކަމުގެ ދަޢުވާ ކުރައްވަން ފެއްޓެވިއޭ. ޙިޖާޒް ކަރަޔާ ޢިރާޤު ކަރައިގައި އިބްނު ޢައްބާސްއަށް ތާއީދު ކުރާ އެތަކެއް ހާސް ބަޔަކު ތިބުމާއެކު، އިބްނު ޒުބައިރު އިބްނު ޢައްބާސްގެ އަރިހުން އެކަލޭގެފާނަށް ބައިޢަތު ހިއްޕެވުމަށް ވަރަށް ބޮޑަށް އެދިވަޑައިގެންނެވިއޭ. ނަމަވެސް، އިބްނު ޢައްބާސް ހުންނެވީ ހުރިހާ ސިޔާސީ ކޯޅުމަކާ ދުރުހެލިވެވަޑައިގެން ކަމުގައި ވާތީ، އިބްނު ޒުބައިރަށް ބައިޢަތު ހިއްޕެވުމާ ވަރުގަދަޔަށް އިންކާރު ކުރެއްވިއޭ. އިބްނު ޢައްބާސްގެ އަރިހުގައި އިބްނު ޒުބައިރަކީ އުމައްޔަތު ވަންހައިގެ ބޭފުޅުންނަށްވުރެ ޚަލީފާކަމަށް އެކަށީގެންވާ ބޭކަލެކޭ. ނަމަވެސް، އިބްނު ޢައްބާސް އިބްނު ޒުބައިރަށް ބައިޢަތު ނުހިއްޕެވުމުގެ ސަބަބުން އުފެދިގެން ދިޔަ މައްސަލާގެ ސަބަބުން އިބްނު ޢައްބާސް މައްކާ ދޫކުރައްވާ ޠާއިފަށް ބަދަލުވެވަޑައިގެންނެވިއޭ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ދެން އޮތް ބައި ވޭތުކުރެއްވީ ޠާއިފުގައި. ހިޖުރައިން 68 ވަނަ އަހަރު އެކަލޭގެފާނުގެ ދުނިޔަވީ ޙަޔާތްޕުޅު ފުރިހަމަ ކުރެއްވިއޭ. ހަފްތާއެއްހާ ދުވަހުގެ އާލާސްކަންފުޅަކަށްފަހު، އެކަލޭގެފާނުގެ ފުރާނަފުޅު މި ފަނާވަނިވި ދުނިޔެ ދޫކޮށްފިއޭ. އެކަލޭގެފާނުގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވީ އަލްއިމާމް ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ ދަރިކަލުން މުޙައްމަދު ބުނުލް ޙަނަފިއްޔާއޭ. އިބްނު ޢައްބާސް ފަސްދާން ވެޑުވުމަށްފަހު، މުޙައްމަދު ބުނުލް ޙަނަފިއްޔާ ވިދާޅުވިއޭ، މާތް ﷲ ގަންދެމެ، މިއަދަކީ މި އުއްމަތުގެ ޙިބްރު މި ދުނިޔެއިން ވަކިވެވަޑައިގެންނެވި ދުވަހެއް. ޢިލްމުވެރިކަން. އިބްނު ޢައްބާސްގެ ޢިލްމުވެރިކަމުގެ މައްޗަށް ނަޒަރު ހިންގާއިރު، އެކަލޭގެފާނަކީ އެ ބަރަކާތްތެރި ދައުރުގެ އެންމެ އަރާ ތިއްބެވި ޢިލްމުވެރީންކުރެ އެއްބޭކަލެކޭ. އެކަލޭގެފާނަކީ ހުރިހާ ބާވަތެއްގެ ޢިލްމަކާ މަޢުލޫމާތެއްގެ ދިރިހުރި އެންސައިކްލޮޕީޑިއާއެކޭ. ކީރިތި ޤުރުއާނާ، ތަފްސީރާ، ޙަދީޘާ، ފިޤުހާ، އަދަބިއްޔާތާ، ޅެންވެރިކަމާ، މިބާވަތުގެ ކޮންމެ ޢިލްމެއްގާވެސް އެކަލޭގެފާނަކީ ނާދިރު ޢިލްމުވެރިއެކޭ. ޚާއްޞަކޮށް އިބްނު ޢައްބާސަށް ކީރިތި ޤުރުއާންގެ ތަފްސީރާ، ޝަރަޙަޔާ، އަދި އާޔަތްތަކާ ސޫރަތްތަކުގެ އަސްބާބުއް ނުޒޫލާއި ނާސިޚް މަންސޫޚްގެ ތެރެއަށް ވެދެވަޑައިގެންނެވިފާ ހުންނެވި މިންވަރަށް އެ މައުޟޫޢުތަކަކަށް ވެދެވަޑައިގެންނެވިފާވަނީ ދާދި މަދު ބޭކަލަކަށޭ. އިބްނު ޢައްބާސަކީ ޞަޙާބީންގެ ތެރެއިން ޙަދީޘް ޢިލްމުގެ ތަނބުތައް ކަމުގައި ހިމެނިވަޑައިގަންނަވާ ބޭކަލުން ކުރެވެސް އެއްބޭކަލެއް. އިބްނު ޢައްބާސްގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘްގެ އަދަދަކީ 2660އެއް. އޭގެ ތެރެއިން 75 ޙަދީޘަކީ ދެ އިމާމުން އިއްތިފާޤުވެވަޑައިގަންނަވާ ޙަދީޘެއް. މީގެ އިތުރަށް 18 ޙަދީޘެއް ބުޚާރީގަ، 49 ޙަދީޘެއް މުސްލިމްގަ ވޭ. އިބްނު ޢައްބާސް ރިވާ ކުރައްވާފައިވާ ޙަދީޘްތަކުގެ ގިނަކަމާ މަޢުލޫމާތުގެ ތަނަވަސްކަމަކީ ހަމަ އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅުގެ ނަތީޖާއެއް. އެހެނީ، އިތުރު ސާހިބާ ސުވަރުގެ ވަޑައިގެންނެވިއިރު، އިބްނު ޢައްބާސްގެ ޢުމުރުފުޅު 14-15 އަހަރުފުޅަކަށްވުރެ މައްޗެއް ނޫނޭ. އެހެންކަމުން އެކަލޭގެފާނު ޢިލްމުގެ އެހާ ބޮޑު ޚަޒާނާއެއް ޖަމާކުރެއްވީ ބުރަ މަސައްކަތްޕުޅުން ހޯއްދެވި ހޯއްދެވުމުންނޭ. އިތުރު ސާހިބާގެ އަރިހުން ސީދާ ރިވާކުރެއްވި ޙަދީޘްފުޅުތައްވެސް ވަރަށް ގިނައޭ. އިތުރު ސާހިބާ ސުވަރުގެ ވަޑައިގަތުމަށްފަހު، އިބްނު ޢައްބާސް އަންޞާރީ ބޭކަލެއްގެ އަރިހުގައި ވިދާޅުވިއޭ، ކައު ސާހިބާ ސުވަރުގެ ވަޑައިގެންފިއޭ. އެކަމަކު އެކަލޭގެފާނުގެ ޞަޙާބީން ދުނިޔޭގައި އެބަ ތިއްބެވިއޭ. އެބޭކަލުންގެ އަރިހުން ޢިލްމު ޙާޞިލް ކުރަމާ ހިންގަވާށޭ. އެބޭކަލަކު ވިދާޅުވިއޭ، އިބްނު ޢައްބާސްއޭ، އަޅުގަނޑު ކަލޭގެފާނާ މެދު ޙައިރާން ވެއްޖައީމޭ. ޢިލްމުގެ މައިދާނުގައި އެހެން މީހުން ޚުދު ކަލޭގެފާނަށް ބޭނުންވެގެން އުޅޭތަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. އެކަމަކު ކަލޭގެފާނު އެހެން މީހުންގެ ގާތަށް ވަޑައިގަންނަވަނީތޯއޭ؟ އެ ޖަވާބު ލިބިވަޑައިގަތުމުން އެކަލޭގެފާނު ވަކިވެވަޑައިގެން ގިނިކަންޏާ މަސައްކަތްޕުޅު ފެއްޓެވިއޭ. އެވެނި މީހަކު އިތުރު ސާހިބާގެ އަރިހުން މިވެނި ޙާދިސާއެއް އަޑު އަހާފައި ވާނޭ ކަމުގައި މަޢުލޫމާތު ލިބިވަޑައިގެންފިނަމަ، އެމީހެއްގެ ގާތަށް ވަޑައިގަންނަވައޭ. މީހުން ދަންނަވައޭ، މާތް ރަސޫލާގެ ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުންނޭވެ. އަމިއްލަފުޅަށް ތިޔަ އުނދަގޫފުޅު އުފުއްލެވީ ކީއްވެގެންތޯއޭ؟ ބަލާ ފޮނުއްވިނަމަ އަޅުގަނޑު ޙާޟިރުވެއްޖައީމުހޭ. އިބްނު ޢައްބާސް ވިދާޅުވޭ، ނޫނެކޭ، މީ އަހުރެންގެ ވާޖިބެކޭ. މިގޮތަށް ޢަރަބި ކަރައިގެ ކަންކޮޅުތަކުން ޢިލްމުގެ މުތްތައް އެއްކުރައްވާ، އެކަލޭގެފާނުގެ ޢިލްމީ ޚަޒާނާ ފުރުއްވާލެއްވިއެ. އިބްނު ޢައްބާސްގެ ޢިލްމުވެރިކަން އިސްލާމީ ޢާލަމްގެ ހަތަރު ބިތަށް އަޑު އަރައިގެން ދިޔުމުން އިސްވެ ދެންނެވި އަންޞާރީ ވިދާޅުވިއެ. އަހުރެމެން އެންމެންނަށްވުރެ އިބްނު ޢައްބާސްގެ ބުއްދިފުޅު މާ ތަނަވަހެ. މި މަސައްކަތްޕުޅުގެ ސަބަބުން އެކަލޭގެފާނަށްވުރެ އަރާ ތިއްބެވި އަދި ޢުމުރުފުޅުން ދުވަސްފުޅުވީ ޞަޙާބީންނަށްވުރެވެސް ބޮޑަށް އިތުރު ސާހިބާގެ ބަސްފުޅުތަކާ ޢަމަލުފުޅުތަކުގެ މަޢުލޫމާތު ލިބިވަޑައިގެންފާވަނީ އިބްނު ޢައްބާސަށް ކަމުގައި ޚުދު އެބޭކަލުންނަށް އިޢުތިރާފުވެވަޑައިގަންނަވާން މަޖްބޫރުވެވަޑައިގެންނެވިއެ. އިބްނު ޢައްބާސްގެ ދަރިވަރުންގެ ޢަދަދު އެތަކެއް ހާހުން ގުނާލެވޭ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ކޮންމެ ހިނދުކޮޅެއްމެ ހޭދަކުރެއްވީ ޢިލްމު ފެތުރުއްވުމުގައި. ބައެއްފަހަރު ޢިލްމީ ބަހުސްތަކާ ސުވާލު ޖަވާބުތަކަށް ބައެއް ބައްދަލުވުންތައް ޚާއްޞަ ކުރައްވައި. އެ ބައްދަލުވުންތަކުގައި ތަފާތު ފަންނުތަކާ ތަފާތު ޢިލްމުތަކަށް ވަކިވަކީން އަލިއަޅުއްވާ ދެއްވައި. ތާބިޢީ ބޭކަލެއް ކަމުގައިވާ އަބޫ ޞާލިޙް ރިވާކުރައްވާފައިވޭ. އަހުރެން އިބްނު ޢައްބާސްގެ އަރިހުން ދެކެފައިވާ އެންމެ ޢިލްމީ މަޖްލިސަކާ މެދު މުޅި ޤުރައިޝް ވަންހަ ފަޚުރުވެރިވިޔަސް އެއީ ޙައްޤު ފަޚުރުވެރިވުމެކޭ. އިބްނު ޢައްބާސްގެ ގެކޮޅުގެ ކުރިމަތީގައި މީހުންތައް ގިނަކަމުން އެމަގުން ހިނގާބިނގާވުން ވެސް އުނދަގުލޭ. އަހުރެން ގޮސް އެހާ ގިނަ މީސްތަކުން އެއްވެ ތިބި ވާހަކަ ދެންނެވުމުން އަހުރެން ލައްވާ ފެން ގެންނަވައިގެން ވުޟޫ ކުރެއްވުމަށްފަހު އިށީނދެވަޑައިން ވިދާޅުވިއޭ. ޤުރުއާނާއި ޤުރުއާނާ ބެހޭ ޢިލްމުތަކާ މެދު ސުވާލު ކުރަން ބޭނުންވާ މީހުން ގެންނާށޭ. އަހުރެން އެ ޚަބަރު ދިނުމާއެކު ގެކޮޅުގެ ތެރެއަށް ވަން މީހުން ގިނަކަމުން އެ ހުރިހާ ކޮޓަރިކޮޅުތަކަށް ދާންދެން ފުރިއްޖެ. އެއިން ކޮންމެ މީހަކަށްވެސް އެމީހަކު ދެންނެވި ސުވާލަކަށްވުރެ އިތުރަށް އޮޅުންފިލުއްވާ ދެއްވުމަށްފަހު އެބައިމީހުން ފޮނުއްވާލައްވާފައި އަހުރެން ގާތު ވިދާޅުވިއޭ. ގޮސް ޙަރާމް ޙަލާލާއި އެހެނިހެން ފިޤުހީ މައްސަލަތަކާމެދު ސުވާލު ކުރާން ބޭނުން މީހުން ގެންނާށޭ. އެބައިމީހުންނަށް އަންގާލުމާއެކު އޭގެވެސް ބޮޑު ބައިގަނޑެއް ގެކޮޅު ފުރާލިއޭ. އެއިން ކޮންމެ މީހަކަށްވެސް އެމީހަކު ހިތްހަމަޖެހޭ ވަރަށް އޮޅުން ފިލުއްވާ ދެއްވުމަށްފަހު ވިދާޅުވިއޭ. ކަލޭގެ ދެން ތިބި އަޚުންނަށް ޚަބަރު ދޭށޭ. ދެން އައީ ފަރާއިޟް ޢިލްމުގެ ސުވާލުތައް އޮޅުންފިލުވާން އެދޭ މީހުންނޭ. އެބައިމީހުން ފޮނުއްވާލައްވާފައި ވިދާޅުވިއޭ. ޢަރަބި ބަހާއި ޅެމާއި ޅެންވެރިކަމާ އަދަބިއްޔާތާ ލިޔުންތެރިކަމުގެ މީހުންނަށް ގޮވާށޭ. އެ ރޮނގުތަކުގެ މީހުން ވެސް ކުރިން ޖަވާބު ދެއްވި ރޮނގުތަކުގެ މީހުންނަށްވުރެ މަދެއް ނޫނޭ. މައްކާގައި ފިޤުހު ޢިލްމުގެ ބިންގާ އެޅުއްވީ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުއޭ. މައްކާގެ ޝައިޚުންނާ ހަމަޔަށް އެ ބޭބޭކަލުންގެ ޢިލްމީ ސިލްސިލާ ރައްދުވާ ހުރިހާ ފިޤުހުވެރިންނަކީ ސީދާ ނުވަތަ ނުސީދާ ގޮތުން އިބްނު ޢައްބާސް ގޮވާން ކުރެއްވި ތަނަށް ވެރިވެފައިހުރި ޢިލްމީ އޮއްޓަރުތައް ހޯއްވަވާ އެއްކުރެއްވި ބޭކަލުންނޭ. ދީނީ ޢިލްމުވެރިކަން ފިޔަވާ އެ ޒަމާނުގައި މާތް މީހުންގެ ޝަރަފެއްކަމުގައި ހިމެނުނު އެހެނިހެން ޢިލްމުތަކުގައިވެސް އިބްނު ޢައްބާސަކީ އެދުރުންގެ އެދުރެކޭ. އެކަލޭގެފާނުގެ ދަރިވަރުންގެ ތެރޭގައި ޢަރަބި ބަހުގެ އަދަބިއްޔާތާއި، ޅެމާއި، ޅެންވެރިކަމާއި، ލިޔުންތެރިކަމުގެ ދަރިވަރުން ވެސް ހިމެނޭ. ޢަރަބީންގެ ތެރޭގައި ޅެންވެރިކަމަކީ މާތް މީހުންގެ ލާޒިމީ ފަންނެކޭ. ޚާއްޞަކޮށް ޤުރައިޝް ވަންހައިގެ ޅެންވެރިންގެ ކުޅަދާނަކަމަކީ އަންތަރީސް ވާފަދަ ކަމެކޭ. އިބްނު ޢައްބާސަކީ ހަމައެކަނި ޅެންވެރިކަމުގެ ފާޑު ވިދާޅުވުންތެރިއެއް ނޫނޭ. އަދި ކީއްތޯއޭ، ޚުދު އެކަލޭގެފާނަކީ ކުޅަދާނަފުޅު ޝާޢިރެއްވެސް މެއޭ. އިބްނު ރަޝީޤުގެ ކިތާބުލް ޢުމްދަތުގައި އިބްނު ޢައްބާސްގެ ބައެއް ޅެން ނަކަލު ކުރައްވާފައިވޭ. ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހަކީ ވަރަށް ފަޞާޙަތްތެރި، ބަލާޣަތްތެރި ބޭކަލެއްވެސް މެއޭ. ވާހަކަ ދެއްކުންތެރިއެއްގެ ގޮތުން އެކަލޭގެފާނު މަޝްހޫރުވެވަޑައިގެންފައި ނުވިކަމުގައި ވިޔަސް، އެކަލޭގެފާނުގެ ޢާންމު ވާހަކަފުޅުތަކަކީ ވެސް އަދަބީ ރަހަތަކުން ހުސްވެގެންވާ އެއްޗެއް ނޫނޭ. އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުގެ ފޮނިކަމާ އަސަރު ގަދަކަމުން އަޑުއަހާ މީހުންނަށް ބޭއިޚްތިޔާރުގައި މަރްޙަބާ ދެންނެވޭ. އެއްފަހަރަކު ޙައްޖު މޫސުމްގައި އެކަލޭގެފާނު ނޫރު ސޫރަތުގެ ތަފްސީރުގެ މައްޗަށް ދެއްކެވި ވާހަކަފުޅު ޢިލްމުވެރިން ޚާއްޞަ ގޮތެއްގައި ފާހަގަކުރައްވާފައިވޭ. ތާބިޢީންގެ ބޭކަލެއް ކަމުގައިވާ ޝަޤީޤު ބަޔާންކުރައްވާ ގޮތުގައި، އެޔަށްވުރެ ފުރިހަމަ ވާހަކަފުޅެއް އޭނާގެ ކަންފަތްޕުޅަކަށް ދުވަހަކުވެސް އަޑުއިވިވަޑައިގެންފައެއް ނެތޭ. އިބްނު އަބީ ޝައިބާ ވިދާޅުވާ ގޮތުގައި، އެ ވާހަކަފުޅު އިވިވަޑައިގަތުމުން، ވާހަކަފުޅުގެ ފޮނިކަމާ ބަޔާންކުރެއްވުމުގެ އަސަރު ގަދަކަމުން، ބޭއިޚްތިޔާރުގައި އޭނާގެ ހިތްޕުޅަށް އަރާވަޑައިގަތީ އިބްނު ޢައްބާސްގެ އިސްތަށިފުޅުގައި ބޮސް ދެއްވާށޭ. ޢުބައިދުﷲ ބުނު ޢައްބާސް ވިދާޅުވާ ގޮތުގައި، އެ ޒަމާނުގެ ޢިލްމުތަކުގައި އެކަލޭގެފާނާ ވާދަކުރެވޭނޭ އަނެކަކު ނުވޭ. ބުއްދިފުޅުގެ ފުރިހަމަކަމާ، މުޢާމަލާތަށް ވިސްނާވަޑައިގަތުމާ، ވިސްނުންފުޅު ސީދާވުމުގައި އެފަދަ ދެވަނައެއް ނެތޭ. ނަސަބުގެ ޢިލްމާ، ޙަދީޘް ޢިލްމާ، އަބޫބަކްރު، ޢުމަރު، ޢުސްމާން ރަޟިޔަﷲ ޢަންހުމްގެ ނިންމެވުން އެކަލޭގެފާނަށްވުރެ ބޮޑަށް ދެނެވަޑައިގަންނަވާ ބޭކަލަކު ނުވޭ. ޅެންވެރިކަމާ، އަދަބިއްޔާތާ، ތަފްސީރާ، ހިސާބާ، ފަރާއިޞުގައި ޚާއްޞަ މަގާމެއް ހޯއްދަވާފައިވޭ. ކިޔަވައިދެއްވާއިރު ބައެއް ދުވަސްދުވަހު ފިޤުހުގެ ފިލާވަޅުތައް ދެއްވައި. އަނެއްބައި ދުވަސްދުވަހު ޤުރުއާންގެ ތަފްސީރުގެ މައްޗަށް އަލި އަޅުއްވައި. ބައެއް ދުވަސްދުވަހު އިތުރު ސާހިބާގެ ހަނގުރާމަތަކުގެ ވާހަކަ، އަނެއްބައި ދުވަސްދުވަހު ޢަރަބީންގެ އެވޭލާގެ ތާރީޚު ބަޔާން ކުރައްވައި. ތާބިޢީ ބޭކަލެއް ކަމުގައިވާ ޠާވޫސް ބަޔާން ކުރައްވާފައިވޭ. އަހުރެން އިތުރު ސާހިބާގެ 500 ޞަޙާބީން ދުށީމެ. އެއިން ބޭކަލަކު މައްސަލައެއްގައި އިބްނު ޢައްބާސާ ވާހަކަ ދައްކަވާއިރު، ޚިޔާލުފުޅު ތަފާތު ވެއްޖެނަމަ، އެންމެ ފަހުން ނިމިގެންދަނީ އިބްނު ޢައްބާސްގެ ބަސްފުޅާ އެއްގޮތަށޭ. އެކަލޭގެފާނުގެ ޢިލްމުވެރިކަމުގެ ބޮޑުކަމާއެކުވެސް، ޢިލްމުވެރީންނަށް ނުހަނު ކަމޭ ހިއްތަވައި. އެބޭކަލުންނާ މުޢާމަލާ ކުރައްވަނީ ނުހަނު ހިތްޕުޅު ތިރިކަމާ އަދަބުވެރިކަމާއެކުގައި. އެއްފަހަރަކު ޒައިދު ބުނު ސާބިތު ރަޟިޔަﷲ ޢަންހު ސަވާރީއަކަށް އަރާވަޑައިގަތުމުން އިބްނު ޢައްބާސް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އޭގެ ރިކާބުގައި ހިއްޕެވިއޭ. ޒައިދު ބުނު ސާބިތު ވިދާޅުވިއޭ، އޭ މާތް ރަސޫލާގެ ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުންނޭވެ! ތިޔަހެން ނުހައްދަވާށޭ. އެހިނދު އިބްނު ޢައްބާސް ވިދާޅުވިއޭ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޢިލްމުވެރީންނަށް މިގޮތަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. ޒައިދު ބުނު ސާބިތު ރަޟިޔަﷲ ޢަންހު އިބްނު ޢައްބާސްގެ އަތްތިލަފުޅުގައި ބޮސްދެއްވާފައި ވިދާޅުވިއޭ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ނަބިއްޔާގެ އަހުލު ބައިތުންނަށް މިގޮތަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. ބިދުޢަޔަށް ނަފްރަތު ކުރެއްވުމާ، އިތުރު ސާހިބާދެކެ ލޯބިފުޅުވުމާ، އުއްމަހާތުލް މުއުމިނީންނަށް ކަމޭ ހިއްތެވުމާ، މި ހުރިހާ ރޮނގުތަކެއްގައިވެސް އިބްނު ޢައްބާސަކީ ދެވަނައެއް ނެތްފަދަ މިސާލެކޭ. މިހާރު މިވަނީ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މާދަމާގެ ޕްރޮގްރާމްގަ އެހުންތެރިންނަށް ޒައިދު ބިން ޙާރިޘް ރަޟިޔަﷲ ޢަންހުގެ ހަޔާތްޕުޅާ ގުޅޭ މަޢުލޫމާތުތަކާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. ޕްރޮގްރާމް އުފައްދާ ތިޔަ އަރިސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ.